안녕하세요. 크리스마스 페이지입니다. 오늘 읽어드릴 책은 버지니아 울프의 파도입니다. 태양은 아직 떠오르지 않았다. 바다는 하늘과 구분이 되지 않았다. 바다에는 마치 헝겊에 주름이 잡힌 듯 약간 접힌 자국이 있을 뿐이었다. 하늘이 휘어지자 서서히 수평선 위에 검은 선이 그어지면서 바다와 하늘은 갈라지고 수면 밑에서 차례로 하나씩 끊임없이 서로를 뒤쫓으며 밀려드는 시커먼 파도로 인해 회색빛 바다에는 줄무늬가 생겨나고 있었다. 해안에 이르자 파도는 몸을 벌떡 일으켰다가는 곧바로 부서지면서 하얀 포말의 얇은 베일을 모래밭에 들이워 놓았다. 파도는 무의식적으로 호흡을 계속하고 있는 잠든 사람처럼 멈췄는가 싶으면 한숨 지으며 다시 숨을 내쉬고 있었다. 검은 수평선은 서서히 그 모양이 선명해지고 있었다. 오래된 포도주병의 찌꺼기가 가라앉으면 유리병이 선명한 초록빛이 되듯이 하얀 침전물이 거기 가라앉은 듯 뒤에 있는 하늘의 모습도 선명해졌다. 아니면 수평선 밑에 웅크리고 있는 여인이 램프를 들어 올려서 하얀색, 초록색, 그리고 노란색의 희미한 줄무늬가 부채살처럼 하늘에 뻗쳐 있는 듯도 했다. 그녀는 램프를 더 높이 치켜들었고 대기는 섬유질로 변했다. 그리하여 대기는 모닥불에서 함성을 지르며 튀어나오는 연기 어린 불꽃처럼 빨간 그리고 노란 섬유로 불꽃을 튀기며 타올라 초록 수면에서 떨어져 나가는 듯이 보였다. 타오르는 모닥불의 섬유는 서서히 녹아들어 안개가 되어 눈이 부시게 빛나고 회색 양털과 흡사한 하늘을 머리 위에 들어 올려 그것을 옅은 정색의 무수한 원자로 변하게 했다. 검은 줄이 거의 다 없어질 때까지 해면은 서서히 투명해지고 잔물결이 치며 반짝거리고 있었다. 여인은 램프를 든 발을 천천히 높이, 더 높이 치켜들어 나중에는 거대한 불꽃이 그 모습을 드러냈다. 수면 위에 얼굴을 내민 태양이 수평선 위에 활 모양을 그리며 이글이글 타올라 바다는 온통 금색으로 번쩍였다. 햇빛은 정원의 나무에 비쳐서 나뭇잎을 하나하나 투명하게 만들어 놓았다. 새 한 마리가 높다란 곳에서 제잘됐다. 잠시 잠자난가 싶더니 또 한 마리가 이번에는 아래쪽에서 지저귀었다. 태양은 그 집 벽들에 정통으로 비쳐 하얀 덧문 위에 부채의 끝자락처럼 머물고 있어서 침실 창문 옆에 있는 나뭇잎 아래 파란 손가락 자국이 생겼다. 덧문은 약간 흔들렸으나 덧문 안에 있는 것들은 모두 희미해서 실제로 존재하는 것처럼 보이질 않았다. 새들은 밖에서 공허한 노래를 불렀댔다. 높이 떠오른 태양은 이제는 더 이상 초록물 매트 위에서 쉬고 있지 않았다. 주옥같이 빛나는 수면을 간헐적으로 뚫고 들여다보면서 이제는 바야흐로 그 얼굴을 드러내고 파도 쪽을
곧바로 바라다 보았다. 파도는 규칙적으로 철썩이며 부서졌다. 잔디 위에 말발굽 소리를 연상시키는 반향음을 내면서 부서졌다. 파도의 물 한 개가 기수들 머리 위로 던져지는 투창같이 튀어올랐다. 다이아몬드가 점점이 박힌 듯한 청동색 파도는 해안을 씻어냈다. 파도는 멈췄다가는 다시 발동하는 엔진의 정력과 근육질 힘을 가지고 밀려 들어왔다 나갔다 했다. 태양은 옥수수밭과 산림에 내리비쳤다. 강물은 푸른색의 수많은 잔물결을 지었고 물 가장자리까지 비스듬하게 내려온 잔디는 조용히 새우는 새의 깃털처럼 초록으로 변했다. 선명하게 곡선을 긋는 언덕들은 근육이 조여진 팔다리처럼 가죽끈으로 잔등이를 결박당한 형국이었다. 그리하여 옆구리에 거만하게 곤두선 살림은 말 목덜미 위에 짧게 깎인 갈기 같았으니 화단, 연못, 그리고 온실 너머로 울창한 나무들이 들어서 있는 정원에서는 새들이 뜨거운 햇볕 속에서 노래를 부르고 있었다. 각자 따로따로 한 마리는 라일락이 무성한 숲의 가장 높은 작은 가지 위에서 노래하고 또 다른 한 마리는 벽 가장자리에서 노래를 불렀다. 새마다 시끄럽게 정열적으로 그리고 격렬하게 노래했다. 몸에서 노래를 폭발시키듯이 귀에 거슬리는 불협화음이 다른 새의 노래를 망쳐도 전혀 상관하지 않고 새들의 동그란 눈에서는 광희가 넘쳐 흘렀고 발톱은 작은 가지나 난간을 꽉 잡았다. 새들은 숨을 장소도 없이 바람과 태양에 노출된 채 노래를 불렀다. 조개 껍데기 같은 무늬가 있는 놈도 있고 번쩍번쩍하는 갑옷을 두른 놈, 부드러운 청색 줄이 들어가 있는 놈, 금색 염료가 튀어 묻어 있는 놈, 하나의 찬란한 깃털이 줄무늬처럼 들어가 있는 놈. 새로 난 깃털도 아름다운지고 그들은 아침의 압박에 못 이긴 듯 노래를 불렀다. 마치 존재의 각이 갑자기 예리해지고 부드러운 청록색 빛을 젖은 대지를 자르고 동강내야만 하는 것처럼 기름 낀 부엌 연무의 향기와 진기를, 양고기와 소고기의 뜨거운 향기를, 과자와 과일의 풍성한 맛을, 부엌의 양동이에 던져버린 눅눅한 부스러기들과 껍질들을 자르고 동강내야 하듯이 그들은 튀어올랐다. 그 양동이에서는 진기가 천천히 쓰레기 더미 위에 흘러내리고 있었다. 눅눅하고 축축하게 더럽혀지고 습기로 위축된 것 위에 새들이 내려앉았다. 바싹 마른 주둥이로 용서 없고 당돌하게 갑자기 라일락 가지나 울타리에 날아들었다. 달팽이를 발견하고 껍데기를 돌로 쳤다. 맹렬하고 조직적으로 때리니까 드디어 껍데기는 깨어지고 그 틈에서 끈적끈적한 액체가 흘러나왔다. 새들은
예리한 각을 이루며 날아올라 하늘 높이 날면서 짧고 예리하게 노래하고 어떤 나무의 위까지 앉아서 나뭇잎과 어린 싹을 내려다보고 꽃으로 하얗게 되어 풀과 함께 흔들리는 전원을 내려다보고 깃털 장식을 하고 터번을 두른 연대의 군인들을 일으켜 세우는 북처럼 파도가 심하게 부딪히는 바다를 내려다보았다. 이따금 새들의 노래는 빠른 음조로 흘러갔다. 합류해서 거품이 일고 그리고 합쳐져서 드디어는 널따란 나뭇잎들도 스치면서 서둘러 수로를 내려가는 계곡물의 교차같이. 하지만 바위가 있어서 그들은 각각 흩어진다. 태양은 예리한 쐐기 모양으로 실내에 내리쬐었다. 빛이 닿은 것은 그 어느 것이나 강렬한 삶을 부여받았다. 접시는 하얀 조수 같았고 나이프는 어른 단검으로 변했다. 갑자기 빗줄기를 받아 컵이 그 모습을 드러냈다. 테이블과 의자는 물밑에 가라앉았다. 떠오르기라도 한 것처럼 잘 익은 과일 껍질에 흰 가루처럼 빨간빛, 오렌지빛 혹은 보랏빛을 띠고 표면으로 떠올랐다. 도자기 유약의 줄기가, 목재의 옹이가, 매트의 섬유가 점점 더 미세하게 각인되었다. 어느 것에도 그림자가 없었다. 항아리는 너무도 짙은 초록색이어서 그 강렬함은 그것을 바라보는 사람의 눈을 깔때기로 빨아들이는 듯했다. 조개처럼 달라붙는 느낌이었다. 그러자 사물의 형태가 질감과 가장자리를 드러냈다. 의자의 장식 돌기, 찬장의 부피가 늘어났다. 햇빛이 더 강해지자 그림잣대가 빛 앞에서 쫓겨나 합쳐져서 여러 겹의 벽이 되어 배경에 걸려 있었다. 태양은 이미 중천에 떠있지 않았다. 햇빛은 기울어져 사선으로 비추고 있었다. 햇빛은 구름의 가장자리에 부딪혀 그것을 태워 한 장의 빛으로 만들었고 발을 댈 수 없이 활활 타는 섬으로 바꾸어 놓았다. 얼마 안 있어서 구름이 하나 그리고 또 하나 차례로 빛에 쌓였다. 그리하여 파도 위에는 흔들리는 푸른 바다를 가로질러 난삽하게 달리는 화살이 빠르게 지나가고 있었다. 나무 꼭대기의 잎들은 태양빛에 목욕을 하고 오그라들어 바삭거렸다. 아무렇게나 부는 미풍에 뻣뻣하게 서걱거렸다. 새들은 머리를 좌우로 예리하게 흔들면서 가만히 앉아 있었다. 그들은 지금 소리가 지겨워지기나 한 듯이 한낮의 충실감이 포만감을 안겨주기나 한 듯이 노래를 그쳤다. 잠자리가 갈대 위에 가만히 앉아 있더니 드디어 파란 선을 그리며 공중으로 멀리 날아가 버렸다. 멀리서 들리는 저음은 지평선 위를 춤추듯 움직이는 얇은 날개에 부서진 떨림으로
이루어진 듯했다. 강물은 주위에 유리를 펴놓은 것처럼 갈대를 움직이지 못하게 했다. 그러다가 유리가 흔들리고 갈대는 낮게 쓸렸다. 생각에 잠겨 머리를 떨어뜨리고 들판에 서 있는 손은 한 발 또 한 발 뒤통스럽게 내디뎠다. 집 근처에 있는 양동이에는 물이 가득 차기라도 한 것처럼 꼭지에서 물이 나오지 않고 있었다. 그러나 다시 한 방울, 두 방울, 세 방울 계속해서 물이 뚝뚝 떨어졌다. 창은 점점이 타고 있는 불을, 휜 가지를, 상큼하게 갠 조용한 하늘을 내보였다. 창의 가장자리에는 해 가리개가 빨갛게 물이 든 채 걸려 있었고, 실내에는 단검의 형상을 한 빛이 의자와 테이블 위를 비추어 레커와 광택을 가로질러 틈새를 만들어내었다. 초록 단지에 붉어져 나온 거대한 옆구리에서 하얀 창문의 형태가 이지러져 보였다. 빛은 어둠을 몰아내고 구석과 돌기에 부딪혀 깨지고 사방으로 퍼졌다. 하지만 어둠은 아직도 형태를 이루지 않은 채 높이 쌓여 있었다. 파도는 모여서 허리를 굽히고 부서졌다. 큰 돌, 작은 돌이 튀어올랐다. 파도는 바위 주위를 휩쓸고 지나갔고, 높이 솟아오르는 물보라는 바싹 말랐던 동굴벽에 물을 뿜어대고 동굴 안에 물 웅덩이를 만들어 놓았다. 파도가 잡아 끌면 해안에 끌려 올라온 물고기가 꼬리를 흔들었다. 태양은 가라앉고 있었다. 낮에 단단한 핵이 갈라지고 그 파열의 틈으로 빛이 쏟아져 들어오고 있었다. 적색과 황색이 어둠의 깃털을 달고 비상하는 화살이 되어 파도를 관통했다. 광선은 가라앉은 섬들에서 보내오는 신호인 양, 아니면 막무가내로 웃어대는 소년들이 월계수숲을 관통시키는 투창같이 여기저기서 번쩍이고 헤맸다. 하지만 파도는 해변에 가까워지자 빛을 잃고 무너져 내리는 벽같이 어떤 빛도 뚫고 지나갈 수 없는 회색 석벽같이 길게 꼬리를 끄는 진동음을 내면서 부서졌다. 미풍이 일었다. 오한이 나뭇잎 사이를 달렸다. 이렇게 흔들린 나뭇잎은 진한 갈색 맛을 잃고 회색이나 하얀색으로 변했다. 나무가 몸을 떨어서 이파리를 덩어리째 떨어뜨려 정상적인 둥근 지붕의 형태를 잃고 말았을 때, 제일 높은 가지 위에서 쉬고 있던 매는 눈을 깜빡거리더니 일어나서 먼 곳으로 치솟아 올랐다. 늪지대에 살고 있는 야생 물대새는 몸을 피하고 선회하고 먼 데서 외로워 부르짖으며 울어대었다. 기차와 굴뚝에서 나오는 연기는
널리 퍼지고 찢기고 바다와 들판 위에 걸려있는 양모 1000개의 일부가 되었다. 옥수수는 이미 추수가 끝났다. 파도치며 흔들리던 옥수수는 이미 온데간데 없고 뻣뻣한 그루터기만 남았다. 거대한 올빼미가 서서히 느티나무에서 몸을 일으켜 좌우로 흔들더니 일련의 곡선을 그리며 히말라야 삼나무 꼭대기로 날아갔다. 언덕 그림자가 천천히 넓어졌다 좁아졌다 하면서 흘러가고 있었다. 황야의 꼭대기에 있는 물 웅덩이에는 아무것도 비치지 않았다. 그곳을 바라보는 털이 난 얼굴도 없었고 물을 튀기는 발굽도 없고 물속에서 끓어오르는 뜨거운 주둥이도 없었다. 작은 회색 가지에 앉은 새 한 마리가 찬물을 한 모금 마시고 있었다. 수확하는 소리도 차 바퀴 소리도 들리지 않고 돛을 부풀리고 초원이를 스치고 지나가는 갑작스러운 함성만이 들려올 뿐이었다. 뼈다귀 하나가 비를 맞아 구멍이 뚫리고 햇빛에 하얗게 발해서 바닷물이 씻긴 작은 가지처럼 반짝이고 있었다. 봄이면 진홍색으로 타오르고 한여름이면 부드러운 이파리를 남풍에 구부린 나무는 지금은 쇠같이 검어지고 한 장의 이파리도 붙어 있지 않았다. 육지는 너무도 멀어서 빛나는 지붕이나 반짝이는 창은 이제는 더 이상 보이지 않았다. 그늘진 대지의 거대한 무게가 그런 연약한 족쇄, 달팽이 껍데기 같은 방해물들을 삼켜버렸다. 지금은 그저 구름이 흐르는 그림자, 계속 때리는 비, 하나의 창문처럼 내리비치는 햇빛, 아니면 갑작스러운 폭풍의 상처가 있을 뿐이었다. 외롭게 서 있는 나무들은 멀리 있는 언덕들을 오벨리스크 모양으로 만들어 놓았다. 열기가 식어버리고 강렬하게 타오르던 흑점을 흐트러뜨린 석양은 의자와 테이블을 더 부드럽게 만들고 갈색과 황색과 마른 목골로 새겨놓았다. 그것들은 그림자로 줄이 가서 한층 더 무거워 보였다. 색채가 기울어지고 한쪽으로 흘러가 버린 듯이 나이프, 포크, 컵은 길어지고 부풀어 올라 불길한 징조를 띄었다. 금색의 원으로 테를 두른 거울은 영원히 눈에 각인된 듯이 부동의 자세로 이 장면을 잡고 있다. 그러는 동안 해안의 그림자는 길어지고 어둠은 깊어졌다. 쇠 같은 검은 장화는 짙은 청색 웅덩이가 되었고 바위는 견고함을 잃었다. 낡은 보트 주위에 고여있는 물은 조개가 그 안에 잠겨 있었던 것처럼 검었다. 물거품은 낯빛으로 변하고 여기저기 안개 같은 모래 위에
진주의 하얀 광위를 남기고 있었다.